พี่น้อง วันที่ 4 พฤษภาคม 2569 ครบรอบวันเกิดพระเอกฟิล์ม นราธิป ไทยวังหิน โอ้ย ข้อยบ่ได้ไปเยี่ยมยามลูกชายฟิล์มโดนเติบแล้ว พี่น้องเอ๋ย อยู่กับวงอลังการโชว์ แฮปปี้เบิร์ธเดย์ตัวเอง โตปีนี้โตขึ้นอีก 1 ปีแล้วนะ ขอให้สุขภาพแข็งแรง ร่ำรวย ร่ำรวยนะ ตัวสันพะนะว่านั่นน่ะ ผู้ใดอยากโอนค่าขนมไป มีหมายเลขบัญชีให้เรียบร้อย ขอบคุณครับ พระเอกเป็นผู้เป็นตาฮักตาแพง ตาแยงตาเบิ่งอีกผู้หนึ่ง พระเอกฟิล์ม นราธิป แห่งหมอลำอลังการโชว์ พี่น้องเอ๋ย เขามาอยู่ถืกดีล เขามาอยู่ในอลังการโชว์น่ะ เป็นพระเอก โอ้ย ข้อยว่าแม่นคนแรกๆ พุ้นล่ะ พี่น้องเอ๋ย ที่เขามาอยู่ในอลังการโชว์ตั้งแต่ตอนเพิ่นฟอร์มทีมใหม่ๆ เนาะ บัดนี้ก็อยู่กับอลังการโชว์ไปตลอดฤดูกาลปีแรกเนี่ย พี่น้องเอ๋ย แฮปปี้เบิร์ธเดย์ลาวเด้อ วันที่ 4 พฤษภาคมนี่ แม่ๆ ลาวก็หลายดี คนนั่งหุมน้ำหุมน้ำหอมลาวหลายอยู่ แม่ยกลาวพอสมควรสมควรอยู่ ลาวเป็นผู้ตาฮักตาแพงตาแยงตาเบิ่งอีกผู้หนึ่ง พี่น้องเอ๋ย ตอนบ่ทันเข้าอลังการโชว์น่ะเนาะ ก่อนสิเข้านั่นก็อุบัติเหตุ พี่น้องเอ๋ย กรามบวมคางบวม ได้ผ่าตัดอะไรทำไมพุ้นตั๊ว บัดนี้กันพอแต่ปิ่นปั๋วรักษาเรียบร้อยแล้วก็ขึ้นมาอยู่กับอลังการโชว์ ก็เป็นพระเอกผู้น่ารักอีกคนหนึ่ง Happy birthday to you Happy birthday to พระเอกฟิล์ม นราธิป ท่าวังหิน พี่น้องเอ๋ย ก็ให้ปังๆ ให้ดังๆ เด้อบักหล่าเอ๋ย เงินคำแก้วให้ไหลมาคือน้ำแกง ไปแสดงทางใด เอฟซีให้แตกจนๆ จนล้นอ่างสนาม ยามเจ้าขึ้นฮ้านให้โดดเด่นเทิงเวที ให้มีแต่คนฮักคนชมนิยมชมเจ้า เงินคำให้ไหลเข้าล้นกระเป๋าแน่นอัง ให้ได้นั่งนับแบงค์แลงเช้าจนเมื่อยมือพุ้นเด้อ เงินก็ไหลมาเทมา เงินแสนให้ตกอยู่กลางบ้าน เงินล้านให้ตกอยู่กลางเวที ให้ได้มาลัยเงินล้านนำผู้เด้อ นำหมู่เด้อ คำแพงอีพ่อ คิดฮอดเงินให้ไหลมากอง คิดฮอดทองให้ไหลมาเข้าเต็มกระเป๋าอึ้งตึง อึ้งตึง คำแพงกอดแก้วแข้วมดตัน แฮปปี้เบิร์ธเดย์วันที่ 4 พฤษภา สาธุ คุณพระพุทธให้มาบังหลัง คุณธัมมังให้มาบังหน้า สังฆาเจ้าปกกระหม่อมเด้อ เทพบุตรชั้นห้า เทวดาชั้นสี่ แม่ธรณีนาคน้ำนางน้อยเมขลา มากกมาบังมากั้งมาเหลี่ยม สาธุ เทพทอนไทยในพื้นแผ่นปัตตภี องค์ผู้มีผู้เรืองฤทธิ์สถิตในแดนนี้ มื้อนี้วันเกิดเจ้าสิเอาพรชัยมาส่ง องค์พุทโธเจ้าพระธรรมพร้อมพำสงฆ์ สิ่งศักดิ์สิทธิ์อยู่ทรงเขตก้ำกายแดนสะใด ให้มาอวยพรชัยแด่พระเอกฟิล์ม นราธิปในวันนี้ ขอให้มีอายุยืนยาวมั่นพันปีเป็นเขต วรรณะใสเหลี่ยมปานแก้วหน่วยมณี สุขะสุขขี้ล้น กำลังคนล้นเหลือน การงานราบรื่น สมหวังแท้ทุกประการเด้อ เอาล่ะ คำแพงอีพ่อ จงอุดมไปด้วยจตุรพิธพรชัยทั้งสี่ประการ อายุ วรรณะ สุขะ พลัง เอวัง ด้วยประการละเช่นนี้ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ